กับสวัสดีพี่น้องป้องปายสุผู้สุคนเด้อ เอฟซีทุกท่านพี่น้อง คลิปนี้เดือดกลางดึก หลังจากที่ทางเพจดังได้โพสต์ถึงทางวงแพรวพราวไว้แบบนี้ เกิดหยังขึ้นน้อบาดนี้พี่น้อง เดือดกลางดึกกันเลยทีเดียว หลังจากที่ทางเพจเลดี้พรทิพย์ ณ สวีเดน แฟนเพจ 3 เพิ่นได้โพสต์ลงภาพหน้าเวทีของทางวงแพรวพราวแสงทอง แล้วก็มีแคปชั่นไว้แบบนี้ว่า 5 ทุ่มแล้วเด้อหญิง แม่ฮักทั้งหลายไปไสเบิดสู ยามให้สนับสนุนสูแล่นไปไสเบิด สูคือบ่มาให้กำลังใจนาง ไสสูว่าฮักนางคัก พวกสูบ่เลิศวะ พวกสูคือกากแท้ พวกมึงจะจบตำนานแบบนี้บ่ได้นะ แล้วกะมีสติกเกอร์ขำพี่น้อง หลังจากที่ได้ลงโพสต์ดังกล่าวก็ได้ลงภาพนี้เนาะพี่น้องเนาะ เป็นในส่วนของภาพหน้าเวทีของทางวงแพรวพราวแสงทอง แล้วกะทางคอมเมนต์ชาวเน็ตก็เข้ามาเม้นเดือดกันสนั่นกลางดึกกันเลยทีเดียว บ้างก็บอกว่าปิดตำนานแล้ว บ้างก็บอกว่ามันหมดยุคนางแล้ว ยุคนี้ต้องใหม่พัชรีเท่านั้น บางคอมเมนต์ก็บอกว่า อันนี้ ผอ. พูดมันก็จริงนะ แม่ฮักในเพจที่อุ้มนาง ที่มาแซะคนอื่นเยอะมาก แต่พอวงของศิลปินตัวเองปิดวง ไม่เห็นจะมีใครตามไปดู ตามไปให้กำลังใจเลย อันนี้แอบสงสารนางอยู่นะคะ บางท่านก็บอกว่า ผัวที่ดีคือพาจ่มเบิด บางคอมเมนต์ก็บอกว่า ป๊าด เกิดหยังขึ้นกับวงหมอลำอันดับหนึ่ง มันเงียบขนาดนี้จริงๆ หรือ แทบไม่มีคนดูสักคน บางคอมเมนต์ก็บอกว่า ป๊าด คนหลายเท่ากับพื้นที่ว่างหลาย บางท่านก็บอกว่า เขาเล่นช่วงตี 1 หรือเปล่าคะ บางคอมเมนต์ก็บอกว่า คือแปนคือโล่งคักแท้ บ่มีไผไปอุดหนุน บ่มีไผไปสนับสนุนเลยติ เป็นหยังคือปล่อยให้หมอลำสาวเดี่ยวดายแบบนี้ ป๊าด พี่น้อง ต่างคนต่างเข้ามาวิจารณ์ถึงประเด็นดังกล่าว บอกว่างานเพิ่นยกเลิกบ่จ้า คือเงียบแท้ บางท่านก็บอกว่าปิดตำนานถาวร บางคอมเมนต์ก็บอกว่าทวงบัลลังก์ แต่ว่าบัลลังก์นี้ไร้คนดู ว่าซั่นพี่น้อง เอ้า จากประเด็นดังกล่าวดราม่ากันสนั่นกลางดึกกันเลยทีเดียวพี่น้อง หมาดๆ เลยในส่วนของทางเพจเลดี้พรทิพย์ได้โพสต์ลงดังกล่าว ก็เป็นประเด็นดราม่าจนได้พี่น้อง เอ้า บัดนี้พี่น้องคิดเห็นยังไง ก็คอมเมนต์ไว้ใต้คลิปเจ๊ดวงได้เด้อ เดี๋ยวถ้ามีข่าวมาอัปเดตใหม่ เดี๋ยวเจ๊ดวงสิเอามาฝากพี่น้องใหม่เด้อจ้า คลิปนี้ขออนุญาตลาพี่น้องไปก่อนเด้อ ฝากกดไลค์กดแชร์ กดติดตามช่องเจ๊ดวงไว้แน่เด้อ สวัสดีจ้า